國際消息來關心南亞的斯里蘭卡，28因為受著熱帶氣旋的侵襲，落超暴的大水雨，各地出現崩山佮做大水的災情。目前至少有46個人死亡，23個人失蹤。另外，印尼佮泰國等等的國家，因為水災嚴重，已經有超過300個人死亡。目前當局正咧搶救受災民眾。斯里蘭卡首都科倫坡的市區，四界攏咧淹水，民眾愛厝內的序大佮囡仔撩水行過。熱帶氣旋28向北侵襲斯里蘭卡，透強風、落大雨，予原底雨季雨勢閣較激烈。中部和東部地區24點鐘內降雨量超過300毫米，部分地區甚至到512毫米，致使全國各地大規模淹水，也引發土石流佮崩山。北部的阿魯拉達布拉市有真濟厝是規棟攏淹淹去，民眾爬到樹頂等待救援。 ඈත ඉතිහාසයේ සිද්ධ වෙන විශාලතම ස්වභාවික අනතුරකට අපි මුහුණ දෙමින් තිබෙනවා. කාලගුණ විද්‍යාඥයන්, වාරිමාර්ග විශේෂඥයන් සහ ජනතාව අපි කාගෙත් අත්දැකීම අනුව ගත්තට පස්සේ 印尼阿濟省真濟厝予落寒霾呆牢咧，斷去的橋等待修復，民眾也拍拚清掉門跤口的塗霾。毋過因為大水內底含真濟土沙，民眾是一直咧罵。 Sudah 2 hari seperti ini kan. 泰國防災單位28表示，連續幾落工的大水雨引發的大水，影響南部12個府，衝擊超過120萬戶家庭，加強360萬名居民的生活。公視新聞張淑芬編譯。